హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు ఫ్రెండ్స్? మనం ఈరోజు ఈ వీడియోలో మన పేరుతో ఒక రింగ్ టోన్ని ఏ విధంగా క్రియేట్ చేయాలో ఇప్పుడు ఈ వీడియోలో చెప్పడం జరుగుతుంది. ఈ వీడియో అనేది చాలామందికి హెల్ప్ఫుల్గా ఉంటుంది. కావున ప్రతి ఒక్కరూ వీడియోని లైక్ చేసి మీ మిత్రులకు షేర్ చేయండి. టాపిక్లోకి వెళ్ళిపోదాం. వీడియో కింద డిస్క్రిప్షన్లో ఈ వెబ్సైట్ యొక్క లింక్ ఇవ్వడం జరుగుతుంది. మీరు ఆ సైట్ని క్లిక్ చేసుకోండి. ఈ లింక్ని క్లిక్ చేయగానే మనకు ఈ విధంగా రావడం జరుగుతుంది. చూడండి, క్రియేట్ అండ్ డౌన్లోడ్ నేమ్ రింగ్ టోన్ విత్ రింగ్ టోన్ మేకర్, ఈ విధంగా రావడం జరుగుతుంది. ఇక్కడ చూడండి, మనకు ఈ విధంగా క్రియేట్ యువర్ నేమ్ రింగ్ టోన్ అనే ఆప్షన్ ఉంది కదా, వీటిని క్లిక్ చేసుకోవాలి. చూడండి, వీటిని క్లిక్ చేయగానే మనకు ఈ విధంగా ఇంటర్ఫేస్ రావడం జరుగుతుంది. ఇక్కడ చూడండి, స్టెప్ 1 ఎంటర్ యువర్ నేమ్. ఎగ్జాంపుల్ చూడండి, మీ పేరుతో రింగ్ టోన్ కావాలనుకో. ఇప్పుడు ఎగ్జాంపుల్ మీ పేరు రాజు అనుకో, సో మీ నేమ్తో రింగ్ టోన్ వస్తుంది. చూడండి, ఇక్కడ స్టెప్ 2 చూజ్ ది టెక్స్ట్ ఇమేజ్. చూడండి, మీరు ప్లీజ్ పికప్ ది కాల్ అనే రింగ్ టోన్ కావాలా, లేదంటే సమ్వన్ ఈజ్ కాలింగ్ యూ అంటే ఎగ్జాంపుల్ రాజ్ సమ్వన్ ఈజ్ కాలింగ్ యూ, రాజ్ సమ్వన్ ఈజ్ కాలింగ్ యూ అని ఈ విధంగా రింగ్ టోన్ కావాలా, లేదంటే రాజ్ యూ హ్యావ్ ఎ కాల్, రాజ్ యూ హ్యావ్ ఎ కాల్, ఈ విధంగా డిఫరెంట్ ఆప్షన్స్ ఉంటాయి. ఇందులో మీకు నచ్చిన ఆప్షన్ని క్లిక్ చేసుకోండి. చూడండి, ఎగ్జాంపుల్గా నేను యూ హ్యావ్ ఏ కాల్ అనే ఆప్షన్ క్లిక్ చేస్తాను. క్లిక్ చేయగానే ఇక్కడ చూడండి, స్టెప్ 3 సెలెక్టెడ్ బ్యాక్గ్రౌండ్ మ్యూజిక్ అనే ఆప్షన్ ఉంది కదా, వాటిని క్లిక్ చేసుకోండి. చూడండి, మీకు అలారం కావాలా, ఐఫోన్ రింగ్ టోనా, మెసేజ్ టోనా, ఫోన్ బెల్లా, రొమాంటిక్గా, థీమ్ మ్యూజిక్కా, ఈ విధంగా ఏదో ఒకటి సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేయగానే ఇక్కడ చూడండి, మేక్ ఏ రింగ్ టోన్ అనే ఆప్షన్ ఉంది కదా, ఈ మేక్ ఏ రింగ్ టోన్ ఆప్షన్ క్లిక్ చేసుకోవాలి. మేక్ ఏ రింగ్ టోన్ అనే ఆప్షన్ క్లిక్ చేయగానే చూడండి, మనకు ఈ విధంగా రావడం జరుగుతుంది. ఇక్కడ చూడండి, ప్లే అనే ఆప్షన్ ఉంది కదా, మీకు ఇక్కడ ఆన్లైన్లో ప్లే చేసుకోవచ్చు. చూడండి, ప్లే చేస్తాను. చూడండి, రాజ్ యూ హ్యావ్ ఏ కాల్, ఈ విధంగా రావడం జరుగుతుంది. ఇప్పుడు దాన్ని కస్టమైజ్ చేసుకోవచ్చు. చూడండి, ఇక్కడ మీరు నేమ్ మార్చుకోవచ్చు. చూడండి, ఈ విధంగా. అదేవిధంగా ఇక్కడ చూడండి, ఇక్కడ థీమ్ మ్యూజిక్ ఉంది కదా, ఇక్కడ లేదంటే ఇక్కడ అలారం టోను. చూడండి, ఇప్పుడు అలారం టోన్ పెట్టినాను. ఇక్కడ చూడండి, వీ హ్యావ్ ఏ కాల్. ఇక్కడ చూడండి, మీరు ఇక్కడ ఈ విధంగా యాడెడ్ యువర్ కస్టమ్ మెసేజ్ అంటే మీరు ఓన్గా మెసేజ్ క్రియేట్ చేసుకోవచ్చు. ఎగ్జాంపుల్ చూడండి, ఇప్పుడు ఎగ్జాంపుల్ వచ్చేసి మీ ఫ్రెండ్ హరి అనుకో. ఇప్పుడు మనం ఇక్కడ హరి ఈజ్ కాలింగ్ అని రాస్తే మీకు హరి కాల్ చేశాడని చెప్పి రావడం జరుగుతుంది. చూడండి, హరి ఈజ్ కాల్ ఫర్ యూ. క్లిక్ చేసిన తర్వాత ఇక్కడ చూసుకోండి, ఇక్కడ మళ్ళీ మేక్ ఏ రింగ్ టోన్ అనే ఆప్షన్ ఉంది కదా, మళ్ళీ ఈ మేక్ ఏ రింగ్ టోన్ అనే ఆప్షన్ క్లిక్ చేసుకోవాలి. చూడండి, మేక్ ఏ రింగ్ టోన్ అనే ఆప్షన్ క్లిక్ చేయగానే మనకి ఈ విధంగా మళ్ళీ ఇక్కడ రావడం జరుగుతుంది. ఇక్కడ కొద్ది కింద స్క్రాల్ చేసుకోండి. ఇక్కడ చూడండి, ప్లే అనే సింబల్ ఉంది కదా, ఆ ప్లే అనే సింబల్ క్లిక్ చేసుకోండి. Raj, Hurry is called for you. Raj, Hurry is called for you. చూడండి, రాజ్ హరి ఈజ్ కాల్ ఫర్ యూ, ఈ విధంగా మీరు ఇక్కడ రాసిన మ్యాటర్ రావడం జరుగుతుంది. ఇక్కడ ఓన్లీ ఇంగ్లీష్ మాత్రమే సపోర్ట్ చేస్తుంది, తెలుగు అయితే సపోర్ట్ చేయదు. ఈ విధంగా చేసుకోవచ్చు. చూడండి, మీకు నచ్చిన ఈ విధంగా చేసుకోవచ్చు. ఇప్పుడు వీటిని ఏ విధంగా డౌన్లోడ్ చేయాలంటే ఇక్కడ చూడండి, కింద ఇక్కడ డౌన్లోడ్ అనే సింబల్ ఉంది కదా, ఆ డౌన్లోడ్ అనే సింబల్ని క్లిక్ చేస్తే మనకి రింగ్ టోన్ అనేది డౌన్లోడ్ అవ్వడం జరుగుతుంది. చూడండి, రింగ్ టోన్ అనేది ఈ విధంగా డౌన్లోడ్ అవ్వడం జరుగుతుంది. ఫ్రెండ్స్, మీకు వీడియో కానీ నచ్చినట్టయితే తప్పకుండా వీడియోని లైక్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ మీకు కావాలనుకుంటే ప్రతి ఒక్కరూ మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసి లైక్ చేసి మీ మిత్రులకు షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచ్ దిస్ వీడియో.